আজকে আমার সারা রাইত ঘুম অইছে না। আমি সারা একটা প্রোগ্রাম আছলো, এটা আমার আরেকটা চ্যানেল আছে, ইউটিউব চ্যানেল আদর্শ জীবন, ওটা ওয়াজর প্রোগ্রাম আছলো। সো আমি আজকে সারা রাইত ওয়াজর প্রোগ্রামো আছলাম। আর সকালে একটা মনে অইলো যে আপনাদের লাগি যে সিলেটের কোনো আপনার বড় বড় মাছ পাইবা, ওইগুলা লাগি চিন্তা করলাম যে একটা ভিডিও বানাইলাই। সো ঘুমাইছি না, না ঘুমাই আমি আইছি আপনারারে দেখাইতাম। আমরা দেখিলে গাঁও দেখলা তো আমি কি অবস্থা, আমার খুব ভালো ইয়ে, বেহাল অবস্থা, দেখার মতো কেউ নাই। ভিউয়ার্স, আমি এলাকাত নতুন। দেখউক্কা, কুত্তা আমার দিকে কিলা গেগো লাগাইছে। আমি তো আমার দেখছে না খুব কোনোদিনও। জাস্ট আমি খালি নতুন, যার কারণে চিল্লাচিল্লি লাগাইছে। কিতা অইছে, কিতা অইছে? ধুত। আমারে চিনোস না? হে, আবার হাক মারে, হে? আবার হাক মারে। প্রিয় ভিউয়ার্স, আমরা এখন আছি সুরমা নদীর পাড়ো। কাজির বাজার যে ব্রিজ আছে একটা, কাজির বাজার মাছারত যে আমরা তো আপনারা জানেন যে আমি বর্তমানে আছি কাজির বাজার মাছারত। সো যেহেতু এখন সকাল, খুব সকাল, সরি, 6:30টা অইছে। সো এখন আইছি, গাঙ্গো পাড়ো আইছি, সুরমা নদী একটা আছে, নদীর পাড়ো আইছি, কিছু মানষে বড়ি বাইরা, দুই একজন ভাই আছইন, তারা বড়ি বাইরা। আর এখন যেহেতু এখন সকাল, তো চাইরাম যে সকালকুর কাজির বাজার আপনারারে দেখাইতাম চাইরাম। তো আমরা এখন দেখলাম যে সুরমা নদী দেখলাম, দেখউক্কা সুরমা নদী। আর ও যে ব্রিজ দেখা যায়, এটা অইলো গিয়া আপনার সেলফি ব্রিজ, একটা পরিচিত সিলেট, সম্পূর্ণ সিলেটের পরিচিত সেলফি ব্রিজ নামে। প্রিয় ভিউয়ার্স, আমরা এখন দেখলাম কাজির বাজার ব্রিজ, যে bridge selfie bridge নামে পরিচিত, আমরা ও ব্রিজ দেখলাম। প্রিয় ভিউয়ার্স, আমরা কাজির বাজার আইছি। কাজির বাজার আইছি, এখন ঘড়ির টাইম অইলো গিয়া 6:30টা, 6:30 বাজে। খুব সকাল হওয়ার কারণে এখনো বড় মাছ আইছে না। আপনারা দেখা যায় ট্রাক থাকি মাছগুলা লামানি অর, এগুলা মাছ আনা অইছে কাজির বাজার। মাছগুলা লামানি অর, লামাইয়া তারা যে যার, যেরা কিনছইন এরা নিজ যার যার জাগাত লইয়া যায় এটা মাছগুলা। তো একটু পরে মাছগুলা কার্টন থাকি বার করা অইবো। তো আমরা দেখতে পারবো বড় মাছ, ততক্ষণ তো অপেক্ষা করউক্কা, আমরা মাছ দেখিলে। প্রিয় ভিউয়ার্স, আমরা দেখলাম যে চাপিলা মাছ, চাপিলার সাথে পুঁটি মাছ, ট্যাংরা মাছ, মিক্স মাছ দেখলাম আমরা, ছোট ছোট মাছগুলা। আর এগুলো পাইকারি বিক্রি করা অইলো। আচ্ছা, পাইকারি বিক্রি করা। আচ্ছা, পাইকারি বিক্রি করা। প্রিয় ভিউয়ার্স, আমরা কাজির বাজারে বড় ধরনের একটা গোয়াল দেখতে পাচ্ছি আমরা। দেখউক্কা। অনেক বড় একটা গোয়াল। এগু পাইকারি বিক্রি করা অইলো। দাম কইছে কি, দাম 3000 টাকা কইছে দাম। 3050। যে মাছ ডাঙর তুলছইন, 3100, 3100, 3100, 3100 টাকা, 3100 টাকা। 3100 টাকা। মাছর কাস্টমার অনেক বেশি, মাছর চাহিদা অনেক বেশি। 3100 টাকা, 3100 টাকা। প্রিয় ভিউয়ার্স, এখন যেহেতু সময় এখন প্রায় 8টা অইছে, ধীরে ধীরে বাজার, আস্তে আস্তে বাজার জমে, মানুষগুলো আস্তে আস্তে আইরা। এখন করে হচ্ছে 7টা 35 হয়েছে। যত সময় যায় তত মানুষ আইবা। আপনারা দেখেন যে এখন ধীরে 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 মানুষ মাছ লইয়া আইরা বা কেউ মাছ লইয়া যাইরা। যত সময় যায় তত মানুষে বাজারো ঢুকরা। ভালা আছো নি? ও ভাই, ও ভাই, সামনে যাও। ভিউয়ার্স, গাড়ির ডালা খুললে মাছ পড়ি গেছে। ও ভাই, সামনে যাও, সামনে রাখিও।